3.5, পায়জামাটা পুরাই ফিন। মেম্বার অইছে আমার মামা মতিন ভাইরে, মেম্বার অইছে আমার মামা মতিন। লারে লাপ্পা 3.5, পায়জামাটা ঘুরাই ফিন। মেম্বার অইছে আমার মামা। বন্ধ কর। তুই কিতা গান গাস? তোরে পাওয়া যায় না কেনে? একটু ঘুরানিত গেছিলাম ও ভাই, ওই ঘুরে ঘুরে আই। আর কিতা গান গাস তুই ইটা? কিতা গান গাস? তুমি যে পাস করছো, পাস করার বাদে মামা তুমারে লইয়া গান বানাইছি। আমারে লইয়া? কিতা গান? লারে লাপ্পা 3.5, পায়জামাটা ঘুরাই ফিন। মেম্বার অইছে আমার মামা মতিন ভাইরে, মেম্বার অইছে। ইটা গান নি? ইটা গান? তুই আমারে লইয়া গান লেখছস? সালাম দিলে না। কিতা? তুই কিতা মাতস? না, ওই কত বড় সাহস, সালাম দিছে না, তুমি মেম্বার এলাকার, ওই যায়গি। অত চিন্তা করিস না। আর আচ্ছা, আমি কিতা সবতা করতাম নি? ঘরর সবতা আমি করতাম নি? না। মাইজির ওষুধ কে আনতো? আমি অফিসো যাইতাম না তোর মাইজির ওষুধ আনতাম, কছাইন? ও না, নিয়ে তো আমারে রাইত কইছিলা, তুমি যাইরায় নি, আচ্ছা, আনিলাও গিয়া এখন। আয় আমার লগে, আয়, বাজারো আয়। তোরে লইয়া দিমু, মাইজির ওষুধ লইয়া বাড়িত আইবে তুই, আয়। আর ইতে কিতা ফিনছস? খুল। বোন, বেশি বারই রই না, বুঝছস নি? আর তুই ফোন দেওয়ায় কইলাম যে আই বারইয়া দেখা করি তোর লগে। কিতা অবস্থা তোর, কছাইন? অবস্থা তো বন্ধু ভালা। আচ্ছা বন্ধু, ফাইমর লগে তোর কিতা অইছে? অত সুন্দর সম্পর্ক, অত বালা ইয়ো, তুমরার ইতা দেখিয়া মানষে হিংসা করতো, তুমরার বালা সম্পর্ক দেখিয়া। ই তো তার মাঝখানো, এখন এগিয়ে করে কুনে এখানে ফেসবুকো লেখো, ই করো, সেই করো, কিতা অইছে? না বে, ফাইমর লগে আমার তেমন কুন্তা অইছে না। অউ না এদিন কই কথা কাটাকাটি লইয়া একটা এক বিষয় লইয়া, সামান্য বিষয়, অখান লইয়া হে যে লাম্বা করিয়া এখন আমার বিরুদ্ধে এন টাইন হেন টাইন যেতা মনে কয় অতা কর, ফেসবুকো লেখালেখি করে, বুঝছস নি? আমি অখান বুঝরাম না হে কিতা লাগি ইতা করে। হুন বন্ধু, একটা কথা কই, বন্ধুর লগে বন্ধুর যখন বালা সম্পর্ক থাকে না নি, এখন কেউ কেউরর গলায় গলায় তখন কুনু কিচ্ছু বারায় না। আর যখন একজরা লাগি যায়, তখন কেউরর যত গোপন জিনিস আছে, সব জিনিস সবে বারে বার করি দেইন। তুমরা তো আমার মনো অর অটা অইছে। ফাইমর লগে কিন্তু আমার মাত অইছে, হে কইলো, "তুই সব থাকি তার বদনাম কররে রে ভাই, আর তুই বুঝি তার গোপন সব জিনিস সব মানষরে হুনাইরে, কইরে, ও আরো বড় বড় যত জিনিস আছে, যখন বন্ধুত্বটা আছিল, তুমরার মাঝে আছিল গোপন, এখন ইখান তুই সবরে কইয়া বেড়াইরে।" বিশ্বাস কর বন্ধু, আমি তার কথা কেউর টাইন কইছি না, কেউ কইতো পারতো না। তুই যেছার গিয়া জিকা করিছইন, কেউর টাইন আমি তার কথা কুন্তা কইছি না। বরঞ্চ আমি হুনিয়ার হে আরো ফেসবুকো আমারে কুনাই কুনাই লেখে, আমি যেন একুন্টি লেখে, হে পুরা কতখান আমার বিরুদ্ধে লেখি লেখি যায়। আমি কুন্তা কেউর টাইন কইছি, তুই যেছারে জিকা করিছইন, ইচ্ছা করি হে আমার লগে ইতা করে। হুন বন্ধু, আমার গেছে যেটা এখন আমার মনো অর যে ইনো তুমরা তৃতীয় পক্ষ কুনুগু হামাই গেছে। এখন তুমরার মাঝে যে বালা সম্পর্ক আছিল, তুমরা ই জিনিস নিজেরার মধ্যে বইয়া শেষ করো, নাইলে অন্য কেউরে লইয়া বও। আর দরকার অইলে তো আমিও তো আছি, আমারে লইয়া বও, আমি আছি। না, আমার গেছে লাগের রে ভাই, ইনো অন্য কুন্তায় কাম করে। আমার গেছেও লাগের, অন্য কেউ হয়তো কিবা নি, ইতা ঝামেলা আমরার বড় করি দের। তুই দেখ, তারে ডাকিয়া আন, আমিও আছি। ডাকিয়া আনিয়া যদি সমাধান করতে পারস, সমাধান কর, আমার কুনু অসুবিধা নাই। তোর মাতে বন্ধু বড় খুশি অইলাম যে তোর যে আন্তরিকতা আছে, আসলে তুমরার যে মায়া আছে, ইখান বুঝা যার তোর মাতে। বেটার হালা লন্ডন যাইতো, 14-15 লাখ টেকা। ই সময় বেটার আছে, কিন্তু আমরারে একটা লাইনো ফালাইয়া দিত, ইতা নাই। কয় আবার, "গড বেলেসি, গুড বাপ।" ধুর মিয়া, গুড লাক কইছে, আমি নিজর কানে হুনছি। আচ্ছা, লাকউ থাকউক, আমরারে একটা লাইন ঘটাইয়া দেন না। কিবা তো সদ্দুলের নতিজা একটা ঘটাই লিব। কিতা করতা বেটারে? ও বাপ রে বাপ, আমরারে যেলাখান তাইন কিচ্ছু কররা না, উফরে উঠছে, বাত্তি জ্বলছে, বংশর প্রদীপ জ্বলছে, প্রদীপ আবার নিবাইলিমু। কবিতা আছে নানি, "আমিও নাই, তুমিও নাই, কেমন মজা হবে?" তা আমিও কইমু, আমিও নাই, চাচাও নাই, কিলা তাইন মজা অইবো? একবারে নতিজা ঘটাইলে ঠিক অইযিবো। আইছো, বেটার বাড়ি খান্তাত খবর দিয়া আনাইছে। দেখো কুনু জুতিত নি ফালায়, লাইনো ফালায়। হকলতাত খালি মাথা গরম করলে অইতো নায়। মাথা গরম আমি লুকমান থাকি, দুনিয়ার কেউর গরম নায়। আমি লোকমানর কান্দাত মাথা গরমি না। বউত বেটারে ফালাইছি, বউত বেটার আউয়া বায় হারাইছি বাঁশ। বুঝছি, তুই 2 দিন আগে আইয়া মনে হয় বেটার কুনু মন্ত্র পাইলিছস রে। না, বেটায় যেহেতু কইছে 2 দিন থাকো, 2 দিন থাকিয়া দেখো। ওই যে কিলকিলাইয়া আসে, কিলকিলাইয়া আসে। 2 দিন থাকো, 2 দিন থাকিয়া বাট বুঝি, বাদে একটা বাট জইব নে। অখন মাথা গরম করার দরকার নাই। আচ্ছা, সদরুলের মনো না অইলে নতিজা ঘটি। এমনে দেখরাম, কিছু কররাম না। তুমি কিতা শিখাইছো আমারে? সদা সত্য কথা বলিব, সৎ পথে চলিব। ইগু তো আমি কররাম, আমি কিছু চুরি কররাম নি? আমি চুরি কররাম নি, আমারে ধরে মারতো এরা নিয়া ধরিয়া? ইগু তো জানি, চুরি করলে তো আল্লায় শাস্তি দিবা আগুন দিয়া। আমি তো এমনে ঘুরে ঘুরে দেখরাম। আব্বায় খুঁজরা নি? না, চুল কাটতাম না। চুল কাটতাম না। চুল কাটতাম না। তুমি যদি আমারে বকো। না, যাইতাম না। ওই দেখ, বাপ জানে কি কাম কররা, খেতর কাম কররা, হ্যাঁ? বাপরে কাম লইলু মই, দেখিস তুই কিলা, তুই খালি রেডি থাক। বাপর লগে ইটা করা ঠিক অইবো? বাপর লগে করা ঠিক অইতো না রে। একজন কন্টেন্ট ক্রিয়েটরর গেছে কুনটা ঠিক, কুনটা ঠিক না, ইটা বিবেচনাত গেলে কন্টেন্ট ক্রিয়েট করা যাইতো না, সবটা কাম করা। কন্টেন্ট ক্রিয়েট আর যুদ্ধ ভালোবাসা সমান। বুঝছত নি? ভালোবাসাত কুনু রাইট শব্দ নাই, অরাইট শব্দ নাই, যুদ্ধত কুনু অরাইট শব্দ নাই, সব রাইট। ইটা অইলো জীবন যুদ্ধ। তুই একবার আয়, মোবাইল রেডি কর, মোবাইল রেডি কর। আব্বা, কিতা করে আব্বা? বাপে চুল ফালাই। আস্তা দিন কুনু কাম কাজ নাই, আস্তা দিন খালি ঘুরা লাউ লাউ টেউ টেউ অইয়া। কিতা বেটা, তুমারও কুনু কাম কাজ নাই নি? তুমিও ঘুরে লইয়া চক্কর দেও আস্তা দিন। আব্বা হুনো, তুমার ফুয়া অখন একটা ইন্টারন্যাশনাল বয়, তুমার ফুয়া অখন অনলাইনো বিজনেস করে, ইউটিউব, তুমার ফুয়ার নাম ফটিক নায়, ফিউশন ফটিক। আমি world wise business করি, গ্লোবাল বিজনেস। আমি অখন অনলাইনো কয়দিন পরে তুমার ফুয়ারে তো শিডিউল নিবা মানষে। তুমি বুঝরায় না তুমার ফুয়ার লগে যে ব্যবহার কররায়, পস্তাইবায় যে আমার ফুয়ার সাথে কিতা ব্যবহার করলাম। আজকে আমার ফুয়া যেবায় বারর খালি এই করে সেই করে, তুমি বুঝরায় না আব্বা। তুমি বিখ্যাত অও না, দুনিয়ার রাজা অইগেলো। আমার গেছে লাগের রে বাবা, আমিও খেতর কামও করা লাগবো। আচ্ছা, হুনো আব্বা। দামাই দাও। তুই আমারে বুঝো। ও আব্বা, আমি কই। এখন আমি একটা কন্টেন্ট ক্রিয়েট করমু, একটা ভিডিও করমু। ই ভিডিও ভাইরাল অইবো যে বাপের কাজে সন্তান কিভাবে সহযোগিতা করছে, কৃষকের ছেলে কৃষক হচ্ছে, গর্ব করুন ছেলেকে নিয়ে। তখন একটা ভিডিও বানাইমু নানি, আর আপনে খালি আমার লগে থাকবা। আপনে আমার খালি কইবা নানি, কিতা কইস, দোয়া একটা করবা আর কি, দোয়া খালি কইবা, "আল্লাহ তাকে সাহায্য করুন", হ্যাঁ? বাস, ওলা কিচ্ছু কইলে না, না, দোয়া সুন্দর করে ভিডিও করবে, ভিডিও করবে। রেডি? আল্লাহ তাকে সাহায্য করো। এরকম সন্তান যেন ঘরে ঘরে হয়। এরকম, আর আবার কইতাম না। যে না, এই এখন কইলে। আল্লাহ তাকে সাহায্য করো, এরকম সন্তান যেন ঘরে ঘরে হয়। আমিন। আচ্ছা, আচ্ছা, আমিন। আব্বা যাও, কাকি, জি। হ্যাঁ। এবলা তুই ক্লোজ লো আমার। আব্বা গেছেন কিন্তু ঔষধটা আগে লাগাইবে, হ্যাঁ? প্রিয় দর্শক, আমরা একজন কৃষকের সামনে দাঁড়িয়েছি। এই কৃষকের 75 বছর বয়স, কিন্তু তার ছেলে সন্তান কেউ তাকে সাহায্য করছে না। এই দেশ কৃষিক্ষেত, এই দেশ উর্বর হয়ে উঠুক। আমি ফিউশন ফটিক চাই এইরকম মানুষকে সহযোগিতা করতে। আজকে এই মুরব্বীর পাশে আমি দাঁড়িয়েছি, মুরব্বীকে সহযোগিতা করতেছি। তিনি এই এলাকার, তাকে আমরা সহযোগিতা করব এবং কিছু ক্ষেত কুদিয়ে দেব, কিছু ক্ষেত কুদিয়ে দিয়ে ওনার পাশে থাকতে চাই। এবং আমি ওনাকে বীজ দেব, এরপরে ইয়ে দেব, কি, এই সার দেব, ওনাকে সার দেব, এবং যাতে উনি বীজ এবং সার রোপণ করে ফল ফসলাদি ফলায়ে তিনি যেন ধনী হয়ে যেতে পারেন বা ইয়ে করতে পারেন। আমি তো ওনাকে সহযোগিতা করতেছি। ভিডিও খুব সুন্দর করে। তাহলে আমরা চাচাকে বিদায় দিচ্ছি। চাচা, আপনি ঘরে যান, আপনার এই ক্ষেতটা আমি খুদে দিচ্ছি। যান, আপনি ঘরে যান। আমরা এইভাবেই চাচার জন্য শুভকামনা জানাই। আল্লাহ হাফেজ। ফিউশন ফটিকের সাথে থাকুন। ফিউশন ফটিক চায় এই দেশকে বদলে দিতে। সবাই আবারও আমার সাথে থাকুন। সবাই ভালো থাকুন, সুস্থ থাকুন। আব্বা শব্দ যে কইছি না নি, আব্বা কাটিলিবে। অখন রাখতে ভিডিও, আব্বাটা কাটিলিবে। বুঝাই দিও বেটা একজন গ্রামর চাচা, বাপ বুঝাই দিও না, বুঝছস নি? ওকে। মিফতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই মোটরসাইকেল কার? তো আমি লইছি ভাই, পুরানা গাড়ি। তুমি লইছো? তুমি তো ছাত্র মানুষ, আর তুমার আব্বার তো মোটরসাইকেল লইয়া দেওয়ার তৌফিক নাই, লইলায় কিলা তুমি? আমার আব্বার তৌফিক না অইলে কিতা অইবো ভাই? আমার আর ইমরান ভাই আছইন না নি ভাই? হে? অউ সুদখুর ইমরানর লগে তুমার আব্বার তুলনা কররায় নি? জি না ভাই, তুলনা নায়। আর তো আমরার বিকল্প কুনু রাস্তাও নাই ভাই, বুঝছইন নি? আমরা গরিব অকলর তাই তো আর বিকল্প কুনু রাস্তা নাই। কিলা লইলায়? কিলা সুদ কিলা দিলো? আমার আম্মার বিয়ার থুড়া সোনা আছলো ঘরো থুড়া। অগুইন ইমরান ভাইতাইন বন্ধক দিয়া কিছু টেকা নিয়া অউ পুরানা গাড়ি এখান লইছি। অখান দি ভাই উবার মারি মারি মোটামুটি তানর টেকা দিরাম আর চলরাম ভাই। অউ লইছো সুদ, 1 লাখ টেকার জাগাত 3 লাখ টেকা ভরবায়, এরপরে দেখবা সমাধান অইছে না। আর অউ যে সুদে লইছো তুমি, সুদো বরকত আছে? ভাই, বরকত না থাকলে তো কিচ্ছু করার নাই ভাই, বিকল্প আর কুনু পথ নাই। আলহামদুলিল্লাহ, চলরাম বালা। আর আপনে ইসলামী সমাজ কল্যাণ সংস্থার সভাপতি ভাই, খাস নিয়তে আমরার ইমরান ভাইর লাগি দোয়া করইন জানু ভাই। গ্রামর প্রতিটা ঘরে ঘরে আমার ইমরান ভাইর লাখান একজন মানুষ থাকতো। এই, তুমি ফাইজলামি কররায়? তুমি জানো কার লগে মাতরায়? তুমি ইসলামী সমাজ কল্যাণ সংস্থার সভাপতির লগে তুমি মাতরায়। তুমি ফাইজলামি করো আমার লগে? জি না, ইসলামী সমাজ কল্যাণ সংস্থার সভাপতি, আপনার লগে ফাইজলামি করার আমার কিচ্ছু নাই। যাইগি, আসসালামু আলাইকুম। ইতা কিতা অইলো, হে? ইতা কিতা শুরু করলো? অউ জাকির এগু আর অউ মিফতা, হে? ইতা সুদখুরর লগে ঐক্য জোট অইগেছে। ইতার একটা বিহিত করতে অইবো। উবো।